গেছে গি রে, গেছে গি রে, আমার কইলজার টুকরা গেছে গি রে, আমার কইলজার টুকরা গেছে গি রে। হায় রে হায়, হায় রে হায়, হায় রে হায়, হায় রে। ও কটাই ভাই, দৌড়িয়া যাও কই, কিতা অইছে? ও বেটা, কিতা কইতাম রে ভাই, আমার কইলজার টুকরা লইয়া গেছে গি। কে গিয়া বা তুমার কইলজার টুকরা লইয়া গেছে গি? এ রে কটাই ভাই, ঘটনা কিতা অইছে অখান খুলিয়া কও আগে, বুঝি দেনে। আর কিতা কইতাম রে ভাই, এরে হুন। রাইতে রে আমার বউরে লইয়া আমি ঘুমাইলাম। সকালে উঠিয়া দেখি তাই নাই, আর আমি কুরবালিশ ধরিয়া হুতি রইছি। ইন্না লিল্লাহ, ইতা কিতা কও বা? ও বা, তুমার বউ গেল কইতে? কইতাম পারি না রে ভাই, আস্তা গাঁও তুকাইলাইছি, বান্দিরে কুনুখানো পাইছি না। তে গেল কার লগে বা, চিন্তার বিষয়। ও কটাই ভাই, তুমার বউর কুনু প্রেম টেম আছে অইছে নি? না রে ভাই, ইতা কুন্তা জানি না। খালি অখানউ জানি তাইর ফোনে আর কানে লাগাইল থাকতো সারাদিন, সারা রাইত। হ্যাঁ, তে আর ফুচ্চুত মারছে, ও যেগুর লগে ফোনো মাতিছে কইরা ফ্রেন্ড না কিতা, ওগুর লগেউ গেছে দেখো। অইতো পারে, আমি খালি জিকাইতাম, এই, কার লগে অত মাত মাতস গো বান্দি? আমারে খালি কইতো তাই ফ্রেন্ডর লগে মাতের, ফ্রেন্ডর লগে মাতের রে ভাই। ও বা, ও যে ফ্রেন্ড কইরা, ফ্রেন্ড কিতা, লইয়া কিতা করে তাই? আমি জানি না রে ভাই, কি ঠগাটা খাইলাম আমি। ঠগা খাইবায় নানি, তুমি ই বুড়া বয়সো কেসমা ফুরি বিয়া করো কিলা বা? এ রে বা হালা, বিয়া করতাম না তে কিতা করতাম? বয়স কিতা কম অইলো নি? ও বা, অখন তো মাতলে বেজার অইযিবায়। তুমার ই যে বয়স নানি, কেউর ফুরি ভাতিজি বিয়া দিল না নে অখন। আর যেগিয়ে বিয়া দিছে কেসমা ফুরি নানি, গিয়ে একমাত্র টেকার লুভে দিছে। আমার তো জানি। ইতা রে বা ভাই, তুই আমার লগে মাতিস না, বুঝছস? তুই গাঁওর এক বিচারি, তুই আমার লগে কেনে চল। তুমার লগে অখন আমি যাইতাম কই বা? আরে ভাই, আমার হউর বাড়ি, বুঝছস নি? আমার হড়িরে গিয়া জিকাই বুলে, নিমচি বুলে কুনানো রাখছো? বার করিয়া দেও। ঠিক আছে রে বসি না, আমি যাইতাম বাড়ি ভাই, তুমি যাওগি, পেটো ভুক লাগছে আমার। না রে বা ভাই, তুই গেলে অইতো না, তুই আমার লগে আয় রে হুন। তোর রুজ বাবদ ভাই, টেকা 1000 দিমু, বুঝছস নি, আমার লগে। 1000 দিবা? তে অনো উবাও, আমি সলইটা লইয়া আই বার থাকি, আমার সলই গেল লইয়া আই। ইতা বাজার বে। ইয়াল্লা, যাও, চলো, চলো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও আমার ভাগ্য বড় আদব জাদুঘর, ও আমার ভাগ্য বড় আদব জাদুঘর, পথে এক পলকে শূন্য করে, এক পলকে শূন্য করে দিল তাদের ঘর। বড় আদব জাদুঘর, বড় নিঠুর জাদুঘর। এরে, ই যেলা মুরসাইয়া মুরসাইয়া আটরায়, ইলা কিন্তু কুনু বেটিন আটে না। ও বুঝছি, বুঝছি, বুঝছি। আচ্ছা, ঠিক করি আটরাম। ও আমার ভাগ্য বড় আজব জাদুঘর। গুলামর ফুয়া, কই গেছইন, কুনানো গেছইন, তুকাইয়া পাইরাম না। ও বাবা! বাবা! দেখো তাই, কি বেটি ঘুরে। ও চাচি মাই অকল, ভাই, একটু তাও দেখো। আরে, আমার বাবারে দেখছো নি তুমি তাইন? হ্যাঁ? তোমার বাপরে? না রে, বসো না, তোমার বাপরে আমরা কেনে দেখতাম কও চাই। ও সোনা মাই গো, ই কুন জাতর গলা? এরকম মাই, তোমার গলা তো বড় বেগড়ার লাগান লাগের গো। তোমার তানোর বাড়ি কুনানো? হে খবিস ফুয়া, বেগড়া কারে কছ রে, হে? এরে গো, ইগুর লগে মাতিও না, ইগু যুদি একবার বুঝে, বাদে কইলিবো, বাদে ধরা খাইলিমু। তুই মাততে না, তুই মাততে না, আমি আমার লাইনে মাতরাম, বুঝছো নি? হে জীবনে বুঝতে পারতো না। এরে, আমরার ফচ্চার রে, ইনো আটকাইলে কেনে আমরারে? ইয়া আল্লাহ রে সোনা, আমি তো তোমার তানরে আটকাইতাম না রে সোনা, ছাড়ি দিমু। ও জিগারে আমাকে তোমার তানোর বাড়ি কুনানো রে সোনা? ইয়া যে লাম্বা লাগে রে সোনা, বেটিন অলা লাম্বা অইনি। ইয়াল্লা রে বাবা রে ভাই রে, তোরে পয়লা যে বালা মনে করছলাম, তোর মুখে চাইতে লাগছে যে নম্র ভদ্র ফুয়া, বুঝছস নি? অখন তোর মাত কথায় মনে কররাম কিতা জানোস নি? তুই যে বদমাশ ফুয়া, কম বয়সে পাকি গেছস। ও হুনো, মাত কি আছে, উল্টা পাল্টা মাতরায়। ফয় ফসল ফাকে, আম কাঁঠাল ফাকে, মানুষ ফাকে কিলা? বুঝিলাইছি রে সোনা, তোমার ঠিকানা দিরায় না, মনে করে তোমার ঘরো গিয়া হামাই দিমু রাইত কাল। আচ্ছা, ইতা মাত বাদ দেও, আমার বাবারে দেখছো নি? নিজর জামাইরও খবর রাখতাম পাররাম না, তোর বাপর খবর কিলান রাখমু রে, হি? তোর বাপ কে ঘুরে? ইয়া আল্লাহ, ইগুর লগে না মাতিয়া, আইও না কেনে আমরা যাইগি। মাতিও না, মাতিও না, দেখি। এরে, হেন গলা মোটামুটি সুন্দর আছে, একটা লাইনও পড়ছে গিয়া, একটা বেটি বেটি লাগে। আর ওই তোমার এই সোনা যে বেগড়া গলা, আচ্ছা, তাইন কিতা তোমার ফুড়ি উড়ি নি? তাইন আমার বউ। বউ? ইয়া আল্লাহ রে সোনা, জীবনর পয়লা হুনলাম বেটিন বেটিন্তর বউ অয় কিলা? না, দূর হ, আমি তান বইন। তোমার লগে ঢং করছে রে সোনা, ঢংও বুঝো না, বুঝছো নি? চলে এবার ফুয়া এগুর লগে মাতরাও না, এবার ঢং করে লাগে, আমি তোমার দেওর। দেওর লাগান মনে হয় ঢং করে। পিঁপড়ে। ও দেখো পিঁপড়ে তোমার। ইয়াল্লা, ইয়াল্লা, দেখছস, খাড়া খাড়া কিতা করছস রে, হি? ইয়াল্লা রে, I am sorry. ও দেখো, পিঁপড়া এগু বালাইছি। পিঁপড়া বালাইছি নি ওলান? বেটিন তো সরি লো, হাত দিলাই না, নি বেয়াদবি অই যায়। বেয়াদবি না নি? ইয়াল্লা, তোমার তোর ঘরো কিতা মা বইন নাই নি? খবিস খানো। মা বইন আছে তো বউ নাই। তোমার তানোর বিয়া অইছে নি? কেনে বিয়া করতে নি? না, বিয়া তো করতাম, ঠিক আছে, বিয়ার বয়স অই গেছে, বাবায় কইছইন। অইলে তুমি তো নানি আমার থাকি যে লাম্বা, তুমারে যদি আমি নানি বিয়া করি নানি, মাইনষে কইবো মার বয়সী এগু, তা থাকি লাম্বা এগু বউ বিয়া করি লাইছে, কিলা বেমানান লাগে। ইয়াল্লা রে সোনা, আমি তুমার কাছে বিয়া বইলে না তুমি আমারে বিয়া করতায়। কেলা রে সোনা, আমি তোর আমারে বিয়া করিলাও না, ওই তো কথা, আমি তুমার লাগান। এই, ইয়াল্লা, ইয়াল্লা, তোর আত কেনে মানষর শরীলো লাগে রে? ইয়াল্লা, ইয়াল্লা, লাগলে কিতা অইছে? আমি তোর, আমার চরিত্র তো খারাপ নায়। এই, ও মারতে মারতে কতবার আত দিছো শরীলর মাঝে? ইয়া, দে সুন্দর। খবিস খানো। ছি, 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 গাঁওর মানুষ দেখলে উড়া খাওয়াইতাম নি। না, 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 না। দে কানো ধর। কানো ধরছি। আর জীবনে। আর জীবনে। কোনো বেটিন দেখলে। কোনো বেটিন দেখলে। ইয়ার্কি। ইয়ার্কি। ফাইজলামি। ফাইজলামি। টিটকারি। টুটকারি। টিটকারি। টুটকারি। মারতাম না। মারতাম না। কোনো বেটিন্তর মুখে খারাপ নজরে চাইতাম না। কোনো বেটিন্তর মুখে খারাপ নজরে চাইতাম না। এরে, ইতা ইয়ার্কি তুই আমারে লইয়া যাইতায় নি, না ধরা খাওয়াইলিতায়? কিতা কইলা? বাগিয়া যাইতায় কি? জীবনর পয়লা হুনলাম রে সোনা, বেটিন্তে বেটিন্তরে লইয়া বাগিয়া যায়। তাই না, আমার লাখান জোয়ান দরকার বেটাইন একগু ধরিয়া লইয়া বাগিয়া যাও কিনা এখানে। এরে ফুয়া, কিতা মাতরে মাততে মাততে, যেমনে আমার মুসর চিনস নি আমারে। ইয়া আল্লাহ, কত বড় দাওয়াত দেখরায় নি, বেটিন্তে আমার ধরিয়া আত দিতা পারবায় নি তুমি? বিয়া তুমি কার লগে করো? ইয়াল্লা রে সোনা, তুমি বেটিন না লাগে বেটাইন্তর লাখান রে সোনা। ইয়াল্লা। ওয়াল্লাহ। ইয়াল্লা, ইয়াল্লা, কি সর্বনাশ করছো তুমি? ইটা তুলছো কিতার লাগি? ওই, ওই। না, কেউ নাই, ওটার লাগি তুললাম। না, জলদি আটো। ইয়াল্লা, অত সময় গিয়ে কত লেট করছে, আর এমন ফেরফেরি লাগাইছি, ইগুর গেছে যদি ফিসকিতাম না, তাইলে তো উপায়। বাবা, দেখো, হউর বাড়ি যাইতে যাইও, মাইর লাগাইও না। দূর বেটা, আমি কিতা পাগল নি? মাইর করতাম। হ্যাঁ? ওখান যাই না। হ্যাঁ? ওখান নি তুমার হউর বাড়ি? ওই রে বা, ইখান আমার বনি বাড়ি না, ইখান হউর বাড়ি। এ, ডাক দে। ও বিয়াই, বিয়াই। দূর হারামজাদা, তুই যদি আমারে ভাই ডাকস, তে আমার হরিরে বিয়াই ডাকবে কিনা? ও, আচ্ছা। মাওই, মাওই, মাওই। ও, মাওই জি। মাওই জি, ভাই, ডাক তোমার দে। হারামজাদির ফুড়িরে আমি ডাকতাম না। আসসালামু আলাইকুম। দামান বেটা ভালা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? আপনার ফুড়ি কই? আমার ফুড়ি তো বা তুমার বাড়ি। দূর বেইমানর ফুড়ি। কোন হাই লগে বাগিয়া গেছে কি? হ্যাঁ? ইতা কিতা কও বা? ওই রে গো মা, ওই ও করলোটা কিতা তুমার ফুড়িয়ে? একবারে আমার ভাইরে নানি লাঠির বাই ছোটা বানাইয়া গেছে গি। ইতা কিতা কও রে বা? আমার তো বিশ্বাস অর না। ও দামান বেটা, আমার ফুড়ি গেল কার লগে তে? আমি তো জানি না কার লগে বাগিয়া গেছে। অত মায়া করতাম, অত হুয়াক করতাম, কার লগে বাগিয়া গেছে আমি তো জানি না গো মা, এই বেইমানির ফুড়ি বেইমানি। ইয়াল্লা, ও কটাই ভাই, ইলা দুর্বল অইয়া পড়িও না তে, বুঝছো নি? এমনু ধরা খাইবো বান্দি, কথায় আছে না নি, চুরর 30 দিন আর সাউদর এক দিন। আমি ওরে বাবা, আমার গুষ্টি গারা যে যেন আছে, ফোন দি কইমুনে, যার বাড়িও যায়, আমারে ফোন দিয়া জানাইতো। হুনো বে বেটার ফুড়ির মা, তো বেটি, যেগিয়ে লইয়া বাগছে, এগিয়ে লইয়া যদি বিয়া করিলে, তে তুমার গুষ্টি গারা দিয়া কিতা করতা বাদে? কি লাভ অইবো? ওই, ওই, কটাই ভাই, যেগিয়ে বাগাইয়া নিছে, এগিয়ে যদি বিয়া করিলে, তে আর তুমি তুমার বউরে পাইবায় নি? হায় রে, হায়, হায় রে, হায়, হায় রে, হায়। অখন কিতা করতাম, আমি জানি না। এক কাম করো, ভাইরে তুমি বিষ আনিয়া দেও, বিষ খাইয়া মরি যাই। না রে বা, দামান বেটা, ইতা কিতা কইতা পারে না। আরে ভাইরে, মাইতে অখন কিতা করতাম রে? কি দাগা দিল তুমার ফুড়িয়ে? ও কটাই ভাই, এরে এক কাম করো, আমার মাথাত এক বুদ্ধি আইছে, 1000 নিতাম তে হালাল করি নেই, এরে তুমি চেয়ারম্যানরেও খবরটা জানাও। ওই, ওই, আয় রে বাবার লগে, আমরা চেয়ারম্যানরে বিষয়টা জানাই যাই। ও দামান বেটা, ঘরো আও তো বা, ই খালি মুখে দাঁড়িয়ে তো পারিলাই, কুনতা খাইয়া যাও আইয়া। ইস রে, হায় রে, হায়, কিতা যে কইতাম। আসলে বেটি, তুমি বেমার করে বেমার বুঝছো নি? আমার বউ গেছে গি বাগিয়া, তুমি খালি খাইয়া যাও কিতা? আমার মুখে দি কুনতা হামাইবো নি? ও বা, আর লেট করিয়া লাভ নাই, এই আগে যাইগি চেয়ারম্যান সাবর গেছে, বাদে ইলা চেয়ারম্যানরে তুকাইয়া পাইতা না, হায় হায় ডাকিয়া নানি কুকার বন্ধ তুমি ওলা মরবায়, আর চলো যাইগি আগে। ওই রে ভাই, আয়, আয়, যাইগি। আয় ভাই, ভাই, প্রিয় খালা। খালা, এই, মাথা জাগাত নাই, মাথা জাগাত নাই, বউ গেছে তো বাগিয়া। আরে, ও মাথা, হ্যাঁ? কোনো উঠো না। আর আসতো, ভাই, আল্লাহ, আল্লাহ। ইয়া আল্লাহ, তুমি জানো রে বা, কার লগে ফুড়ি গুতা বাগিয়া গেল। অখন কিলাখান মান ইজ্জত বাঁচতো, কও চাই। পারিয়া লেও দে দৌড়, দে দৌড়। পারিয়া লেও দৌড় লাগা। কিতা বা, কিতা বা, দৌড়ো কেনে? কার লগে মাইর লাগছে? ও বেটা, মাইর লাগছে না রে বা, আমার গরু গেছে গি অবায়দি। গরু গেছে গি অবায়দি, এর লাগি ওলা দৌড়তায় নি, বুঝছি না। সালাম আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম সালাম। চাচা ভাতিজা, কিতা মাতো? আর মাতইন না যান চেয়ারম্যান সাব, গরু এগু ছাড়িয়া আনলেও দৌড়িয়া বাড়িত আইয়র। আচ্ছা, হুনো, তে যাওগি গিয়া দেখো বাড়িত গেল কি না, অন্য খানো গেলে নে করো দিলাইবো। না, অন্য খানো যায় না, এগু দৌড়িয়া বাড়িত যায়। আচ্ছা, তে যাও। ওটা আমার তুই কিতা করস? জি না চেয়ারম্যান সাব, জি না। এই, তোরে যে আমি ফোন দি কইছিলাম, তুই আমার বাড়িত যাইতে, গেলে না? তুই কইলে, তোর বইনের বাড়িত। অনে কুনানো আছো? জি, এখন আছি অনো, বইনের বাড়িত গেছি, এক দৌড়ে গেছি, এক দৌড়ে আইছি আপনার। ধুর বেইমান। ও চেয়ারম্যান সাব, আমি বেইমানি মাতলে আমার নুনুর আব্বু বেইমানি মাততা নায়। ও নুনুর আব্বু, সকালে গেলাম না নি শেফালি আফার বাড়ি। ও মতই, তুই বেইমানি মাতরে রে বাবা মাত, আমারে ইখান তার সাক্ষী বানাইস না। হায় রে মতই, তুই আমারে চিনলে না, তোরে আমি বালা করি চিনি। আমি হুন, আমি আস্তা ইউনিয়ন চালাইয়া খাই, আমি মানুষে ঠেক কইবার আগে ঠেংরা বুঝি। তুই যদি আজকে যাইতে, তে 500 টেকা তুই পাইলে নে। তুই কিতা কররে? মিছা মাতরে, বানাইয়া সানাইয়া কইরে, তোর চাচারেও সাক্ষী বানাইয়া মিছা মাতাইতে থাক। দূর হ বেইমান, তুই বাদ একেরে। চেয়ারম্যান সাব, ওগুরে কয়টা দেউক্কা, তো মিছা মাত ছাড়বো নে। আমি যাইগি, গিয়া আমার গরুটা লই আই। আচ্ছা, তুমি যাও। যাও তুমি। চেয়ারম্যান সাব, যাইগি আমি। এই, খাড়া। তুই যদি কই, তুই আমার লগে যাইতে গেলে বাগাবাগি করস কেনে? কছাইন, ব্যাপারটা কিতা? ব্যাপার কুন্তা নায় চেয়ারম্যান সাব, আপনার লগে যাইতে গেলে আমার বহুত যায় ঝামেলা আছে, আপনে বুঝতা নায় ইতা। এই, কিতা যায় ঝামেলা রে? কইলাম না, আমার লগে গেলে তো বেটা তোরে 500 টেকা দেই, 1000 টেকা দেই, তে আমি তোর লস কুনবায়? 500 টেকা তে আরো বড় ঝামেলাত আমি পড়ি যাই, আপনারে বুঝাইতাম পারতাম না, মুখে দিয়া আইতো না এই কথা আমার। এই হুন, আইতে অইবো, তোর অসুবিধা কিতাত? আমি বুঝি, এই গাঞ্জাখুর, আমি বুঝি, তোর সিগারেট খাইতে অসুবিধা অয়, দিমুনে ইটার ব্যবস্থা কইরা, তবু আমার লগে যাইতে অইবো। খালি তো ইটা নায় চেয়ারম্যান সাব, আমার নু ফোনেও মাতা লাগে। ফোনো মাতা লাগে? এই, ফোনো কার লগে মাতা লাগে রে? ওই জানের মাঝে কিতা সম্পর্ক সম্পর্ক আছে নি কিতা? ও হুরুমুরু কুটিমুটি এখান করিলিছি। আইজ 4 দিন বয়স চলের প্রেমের। তাইর নামও অত খারাপ খারাপ নায়, সুন্দর নাম আছে আপনার, বুঝছইন নি? মৌসুমী আক্তার রুমি। আচ্ছা, আচ্ছা, প্রেম করিলিছস? ও জি। আচ্ছা, প্রেম করছস তে বিয়া করা লাগবো নায় নি? অবশ্যই বিয়া করা লাগবো। তে বিয়া করলে খাওয়াইবে কিতা? খাওয়াইবো কিতা? আপনে জানইন না নি? এ বেটি, এ বেটি ভাগ্য লই আইবো, ভাগ্যর মান খাইবো, বুঝছইন নি কিতা? ইনা আমি আর খাওয়াইতাম কিতার লাগি? ধুর! ভাগ্য লই আইবো, ভাগ্য দিবো খাওয়াইয়া। তুই যদি রুজি না করস, তে খাওয়াইবে কিলা? হুন, কউক্কা। তুই আমার লগে থাক, হ্যাঁ। ডেইলি তোরে 500 1000 দিমুনে। আর ওই 500 1000 দিলে আস্তে আস্তে রুজি করবে, হ্যাঁ। জমা করবে, হ্যাঁ। এর বাদে তুই বিয়া করবে। আচ্ছা, ঠিক আছে, সুন্দর কথা কইছইন, ইলা অইলে তো আমার লাগি ভালা অইবো। হ্যাঁ। কিন্তু ফোনে না আপনার মাতা লাগে, বুঝছইন নি? ফোনে মাততে অইলে তো আপনার সামনে শরমাইয়া মাতুন, বহুত আনান বিন্নিন মাত আছে, মিছা মাতিলাই মাঝে মাঝে। ফোনে মাতার লাগি তুই আমার লগে যাস না। যে ফোনে মাতা, ইটার কথা কইলাম অই না। তে হুন। কউক্কা। আর তুই গাড়ির পিছে বইবে। আচ্ছা। আর আমি সামনে হেডফোন লাগাই বই থাকমু। আর তোর মনে যা কয় তা মাতবে, আমি হুনতাম না কুন্তা। অইবো নি? আলহামদুলিল্লাহ, ইলা অইলে আমার কুনু চিন্তা নাই, আপনার লগে আছি। আট। আটো তো আপনে আগে। আপনারে সম্মান দিয়া যাই। আট। ইলা অইলে আর কুনু অসুবিধা আছে না, তাইলে থাকবো আমি। বাবু দেখেন। হ্যাঁ? বাবু দেখেন। ও, ওটা বেশি দূরে বাতাই। দূরে পর্দানিশি মহিলা মাতাইয়া মারি যাইবে, মারি। না, মারি না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনারা? ভালা আছি, কিছু কইতা নি? ওই গো মামুন, এরে, খোয়ার তো কততা আছিল। এরে, তারারে যে মাতাইরা চিনো নি ভালা করি? না, চিনি না। অইলে চিনতে কত সময় লাগে? আগে বল, তুমি তাই যাইতা কই? ইয়া আল্লাহ, তোরা মনে খাইছি। চুপ নিমাত, আগলস বই থাকো। এরে মুরব্বি, আমরা যেছাখানো যাই, ইতাতে তুমি কিতা করতা, হে? দরকার আছে রে গো বইন, কও, যাইতা কই? যাইতাম রে বা সোনা, আমরার মইজির বাড়ি। ও, বুঝছি। ও বইন, বেজার অও না তে কও না কেনে, তুমার মইজির নাম খান কিতা? ও মিয়া ফেরত বুড়া, অত মাত কেনে মাতো, হি? বেটিন দেখিয়া রাস্তাঘাটে খালি মাতাইতে জানো, কয় না নি? ছি, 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 ছি। বড় আরাম পাইলাম। বুঝলাম না মন্তাজ আলী, আমি ইনো বেইজ্জত অইলাম আর তুমি কইলায় আরাম পাইলাম, ইখানটা কিতা ব্যাখ্যা দেও। কারণ অইলো গি, আমি কইলাম তারার লগে মাততায় না, তারা মহিলা পর্দানিশি, তার বাদেও মাতরায়। মন্তাজ আলী, আইজ কইছলাম তুমারে টেকা 1000 দিতাম, অউ মুহূর্তে কিন্তু আর শেষ অইগেলো, আর দিতাম নায়। এরে আইও না কেনে, যাইগি। যাইতায় কিলান, দুইটা বেড়াছেড়া যে কররা। ও বইন, বেজার অও না তে তুমারে একটা কথা কই, নিজর মনো করিয়া। জি না, কিচ্ছু কওয়ার দরকার নাই, আমরার পথ ছাড়উক্কা, আমরা যাইতাম গিয়া। অউ তো যাইবায় গি গো, কইলাম তুমাতান দুইজনর মুখখান দেখাইলাও না কেনে। ও মিয়া, তুমার তো দেখরাম মিয়া নি পুরা মতো চরিত্র খারাপ। পালাই পালাই যাইতায় গি নি, না গাঁওর মানুষ ডাকিয়া আনতাম? ও কটাই ভাই, আর রে বা মাইর খাবাইয়া আমার আটিয়ে খুব বেশি কাঁপের, আইয়া যাইগি রে ভাই রে। ডরাইও না বা হাল্লা। এরে, দেখাইলাও না কেনে রে গো বইন। এরে, টেকার দরকার অইলে টেকা দিমু, কিচ্ছু খাইবার অইলে খানি দিমু, বুঝছো নি? কুনু সমস্যা অইতো নায়, দেখাইলাও। এরে, কটাই হুনছো নি কিতা কর, টেকা দিবো, দেখাইতায় নি? ইয়া আল্লাহ, ইতে কিতা কও? দূরা কই দিবা রে, যে তো ঢং করতাম, গদন আগলস বই থাকো, দেই কিতা কর। কিতা ফিসফিস করো রে গো বইন? দেখাইবার অইলে তো দেখাইলাইতায়। এরে, আমি কিন্তু 13 নম্বর মাস নায়। ও মিয়া, 13 নম্বর মাস কিতা? বুঝছো না? মানে বদমাস নায়, আমরা বদমাসরে কই 13 নম্বর মাস, বুঝছো নি? দেখাইলাও না কেনে মুখখান। ও, দেখতা নি আপনে? ওই, দেখাইলাও, দেখাইলাও। দেখতা না নি? নাই নি রে, গাঁও তো সব নাই নি রে, নাই নি রে, বদমাস, যাই হোক, আল্লায় বাঁচাইছইন। ওরা ফুর বাচ্চা, ও নাই আমরের। সকাল সুবিয়া। সুবিয়া। অন্তরেরই মানুষ তুমি। কিতা রে গো তুই? কি হইছে? এই আফজল, তোর তো মির্কি বেমার উঠি গেছে দেখলাম, জুতা হুঙ্গাইলে তো কমি যিবা, এর লাগি জুতা বার করলাম। তোর ফেরত করানো কি আমার কি বেমার উঠছে? আমি তো হিন্দি ডান্স করাম। ওটা আমি নাচরাম আমি। ওটার নাম কিতা? হিন্দি ডান্স নি? হিন্দি ডান্স করাম। আমার কাছে লাগে মির্কি ডান্স। তোর ফেরত করানো। দুনিয়াত কত জাতি পাগল দেখলাম রে আফজল, তোর লাখান ইলা পাগল আমি দেখছি না কুনুদিন। তুই অইলে আউল বাউল সারি সারি ভাটিয়ালি লাগাইয়া সব জাতি পাগল তুই। আমি অত লাখান পাগল ই দুনিয়াত আর দেখছি না। কুনটা হিন্দি ডান্স আর কুনটা ক্লাসিক্যাল ডান্স, কুনটা পপ ডান্স, ইতা কুনটাও তুই চিনস না। অখন আমি আমার হিন্দি ডান্স দেখা তুই করি, আমার কিতা উঠি গেছে, মির্কি ডান্স উঠি গেছে। যা, তোর ডান্স তুই দিলে, যেটা জাতি ডান্স দে। এই আফজল, কি হইছে? মনে হইছে, মনে হইছে রে, এদিন রাস্তার মুখো তুই 200 টেকা পাইছস নি? ও, পাইছি তো। ই কথা তো আমারে মারুফে কইছে। কনে? মারুফে কইতো কনে? আমার 200 টেকা বে পাগল। ও, না, তোমার 200 টেকা কইতো না। ইগুত কিতা তোমার নাম লেখা নি? আমি মজা খাইলিছি, মজা খাইলিছি টেকা দিয়া। আফজল, তুমি কার টেকা দি মজা খাইলায়? মজা খাইলে অইতো না রে মনা, মজা খাইলে অইতো নায়। মোর 200 টেকা দেও। রাস্তাত তুমি পালাইল পাইলায়, লইলতায়। কার টেকা লও, একবার চিন্তা করো নি তুমি কান? এরে মতই না যতই। আমার একটা কথা হুনো, আমি যদি ই টেকা না নিতাম না, তে অন্য কেউ নিলো নে। ওই তো এটা মারুফে, মারুফে উনিয়া কিমান খাইলো নে। আমি টেকাগু লইয়া আমি বউতর করে করে ঘুরছি, কার টেকা, কার টেকা, কার টেকা। কেউ কয় না যে ইগু তার টেকা। এর লাগি আমি আমার ইগু মজা খাইলিছি। ইতা নায় বো, লেচু গায়ে কাটা। কার টেকা নিয়া হজম করতো মতইর টেকা। এখন পেট কাইট্টাও টেকা অগুন বার করমু। আমার নাম টেকনিক মতই। ও সোনারি, আমার 10 মাইয়া পেট তুমি কাটিলিবায় গো, তোমার বাপর দেওয়া নি? আমার 10 মাইয়া কাটলি পেট গো, তুমি কাটবায় কিলা? পেট তো গো আমার। তুমি কুনতা করতা পারতায় না। আর টেকা খাইছি, বালা করতে খাইছি। ইটা তোর পেট নি নি? তে? তোর কাটলি পেট। কাটলি পেট। কাটলি 10 মাইয়া পেট, কুনতা করতা পারতায় না। বার করতাম পারতাম না, কুনতা করতা পারতায় না। পারতাম না, বার করতাম নি নি। কিতা? ওয়া, কেলা কি দিছে? ওয়া। টেকা দে, বার কর টেকা। আ করি বার কর। বার কর। তুমি আমার নগর থেকে বাঁচি বার কর টেকা। ও মাই গো, ওই, ওই, মাই গো, মাই গো, মাই গো। কিতা মনে করছো? কুত্তার কুত্তায় মারিছে আমার রে, আমার। ইটা তোর মাঝে বিষ, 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 বিষ দাঁত এগু। বুকের মাঝে মারিছে রে, কাপড় রে। বাড়েও না, আমার এই বিষ দাঁত দি দংশন করি না নি, একবারে জীবন শেষ অই যায়। তুই কুনতা করতা? কুনতা করতাম, করতাম নায় নি? না। কুনতা করতাম না করতাম। কুনতা করতায়, করতায় না। ওই, না। যা রে যা, তোরে তো আমি পাইমু, পাইলে তোরে কিতা করি তুই দেখিস। আমারে মারছস অনো কামড়, তোরে এমন এক জাগাত কামড় মারমু, কামড়র লগে ওই যে মতইর কামড় কিতা, বিষ দাঁত বওয়াইমু তোরে। তোরে এই জন্য কই মারছে কামড়টা আমার, হ্যাঁ? পাইমু তোরে, যা, যা, যা। তোমার বিবেক বলতে কুনতাও নাই, আইজ তো তোমার বিবেক দেখিলিলা। বিবেক দেখিলিছো, খালাটা দুল্লা। দূর মিয়া, সকাল ধরি রইদর মাঝে আটাইরা, কুনতা খাবাইছেও না। খাবাইতাম কেনে? তোমার লাগি নু আমার 1000 টেকা রুজ ফুরাইল। আল্লাহ, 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 আল্লাহ। ও, ও চেয়ারম্যান, চেয়ারম্যান, ও চেয়ারম্যান, ও চেয়ারম্যান। উমা ধরি ডাকরা, এখানে চেয়ারম্যানরে আইতে দেও, যাইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছো নি? দুইও বুড়া দেখি একলগে বাসকে। ওই রে বা চেয়ারম্যান, বড় বিপদো পড়ি যাইছি। এরে, কুন চুরর ঘরর চুরে কটাই মিয়ার বুক থাকি কইলজাখান ছিড়িয়া নিছে গি। ইতা কিতা কও বা? তুমার কইলজা নিলেগি, তে মাতরায় কিলা আমার লগে? হায় রে হায়, খালি চেয়ারম্যান অইলায় রে বা, অইলে আকল বুদ্ধি অইলো না। ই কইলজা, ই কইলজা নায় রে বা। কুন চুরর ঘরর চুরে কাইল রাইত আমার বউ কুতা বাগাইয়া লইয়া গেছে গি। হ্যাঁ? ও বা, চুরে তো ঘরর জিনিসপত্র লইয়া যায়, তুমার বউ নিছে গি নি? হুনো, আমারে বুঝাইয়া কও একটু। ও বা চেয়ারম্যান, আমি কই বুঝাইয়া? কালকে রাইত থাকি তান বউরে তুকাইয়া মিলে না, কিগে নিছে গি নানি বাগাইয়া, আস্তা গাঁও আমরা মারিছি, অইলে তুকাইয়া পাইছি না, অলা নি? ইয়া আল্লাহ, ইতা কিতা কও বা? কটাই ভাই, তুমার হউর বাড়ি খোঁজ খবর নিছো নি? অউ মাত্র খবর লইয়া আইছি, হাউখানো গেছে না রে ভাই। তে গেল কই বা? কার লগে গেল তুমার বউ? জানি না রে বা চেয়ারম্যান, কই গেছে। ওলা মায়া করতাম হারামির বাইচ্চারে, অইলে জানি না, জানি না কুন লাঙ্গর লগে বাগিয়া গেছে। বুঝবো কিলা বা, তুমার বয়স কত আর ভাবির বয়স কত আন্দাজ আছে নি? তুমি বুড়া বেটা, চাওলা বুড়ি বিয়া করছো, তে তো যাইবো। এ রে মন্তাজ আলী, মরার বাইচ্চা, মাততে মাততে কিতা মাতরে? এ রে, এসে 1000 পাইতায় নায় বা আল্লাহ। আচ্ছা রে বা, অনে তুমরা দুইওজনে লাগাই দিও না। আচ্ছা হুনো, তুমার কুনু কেউরে সন্দেহ আছে নি? সন্দেহ থাকলে আমারে কও। ওই, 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 ও কটাই ভাই, তুমার বউয়ে কুনু প্রেম উম করতে দেখছো নি? অইলে কও চেয়ারম্যান সাবরে। না, প্রেম করতে দেখছি না, খালি দেখছি ফ্রেন্ডর লগে রে বা ফোনে মাতছে। ফ্রেন্ড নায় রে বা, ফ্রেন্ড। তুমার বউয়ে মনে কয় কুনু ফ্রেন্ডর লগে মাততো। ওই রে বো চেয়ারম্যান সাব, এই ও ফ্রেন্ডও কিবা লইয়া ভাগছে তুমার বউরে। আচ্ছা, দেখি কিতা করা যায়। কটাই ভাই, চিন্তা করিও না। আচ্ছা, আচ্ছা, দেখিও রে বাবা, আচ্ছা, আমি যাই। আচ্ছা, আমার হালা 1000 কিতা দিন চায়। দেখো তো, চেয়ারম্যানর ঘরখান থাকি অনো নিয়া আইলো। দূর হ বেবাট, বেবাট, কুনা চেয়ারম্যানর ঘরো তুমার বউ থাকবো বুলে। আচ্ছা, না, মাতছে না, মাতছে না। ও, ওখানে অইলো আমার মসজিদ আছে। ঘরো কেউ আছইন নি? কই গো? ও মাইজি। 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 আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কে গো? ইয়াল্লা, আমারে চিনরায় না নি বা? না তো, তুমারে তো চিনরাম না গো। এরে, নু কুনান লইয়া আইছো, তুমারেও চিনরা না। হায় রে হায়, আমি যে গড়গটনে আইছি, ইতা চিনার মতো গটন নি? ইয়াল্লা, ও মা, ও যে আমারে চিনরায় না নি বা? না গো মাই, তুমার তানরে তো চিনরাম না। ইলা বেগরা গঠন বেটি, আরে ইলা বেগরা কণ্ঠ, আমার আত্মীয় স্বজনর মাঝে নাই তো। ইয়াল্লা রে বা, তুমি চিনতে নায়, মইজিরে ডাকো, মইজি চিনবা। মইজিরে ডাক দিতাম। ও, ইয়াল্লা, অত সময় ধরি তুমি কার লগে মাতো? কার লগে মাততাম, দেখো চাইন তুমি তারারে চিনো নি? এরা কে? এরারে তো আমিও চিনরাম না। ও, এরারে তুমি না চিনলে আমি চিনছি। কাইল রাইত যে রং নম্বরে তুমি ফোনো মারছিলায়, অউ এরা আইছে। এই, তোর লগে কাইল রাইত মাতলাম, আইজ তুই কিলা আইলা আমার বাড়ি, বাড়ি ঘর চিনলে কিলা? ইয়াল্লা, ইয়াল্লা, ইতা কিতা মাতো বা উল্টা পাল্টা? ছি, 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 ছি। হায় রে আল্লাহ রে আল্লাহ, অউতা আছিল নি আমার কপালো, ও বুড়া। এগু নায়, দুইগু মানুষ লইয়া আইলায় তুমি, ইতা কিতা? এরে, ইতা কিতা আমারে কই লইয়া আইছো? কেনে, মইজির বাড়িত লইয়া আইছি। ইয়া আল্লাহ, তারা ঘরো দেখি তুমারে লইয়া মাইর লাগি গেছে। মাতিও না, তারার কুন ক্যাসেটো উল্টা করের কিতা কইতায়। এই বেটি, কানাকানি কিতা করো? এই বেটি, তোরে নু রাইত কইলাম আমার বউ আছে, খালি ফুরুতা মুরুতা অর না, তুই আমার বাড়িত আইতে না। এই বুড়া, আমার উরুত্তা মুরুত্তা নাই করি দুদিগু লইয়া আইছো, তে আর অখন কইরা যাইতো কি? দূর গিয়াও রান্না করিতে। ছাড়ো। বুঝলাম না, বুঝলাম না, তারা এই ঠেলা ধাক্কা করইন কেনে? এরে, তুমার চিন্তা কিলা? কেনে? তুমার ইখান হরাও না কেনে? ইয়াল্লা, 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 আমি অখনো বেটিন্তর গলায় মাতরাম নি? তে? দুয়াই আল্লার দুয়াই নসিব। ও মইজি, আমি গো, আমি মনাই মিয়া। আমারে চিনরায় নি, হি? দেখলে নি তোর ভাই ফুতে করলো কিতা? এ খরাপর ফুয়া, তুই ইলে বাঁচি আইছস কিতা লাগি আমার বাড়ি? আচ্ছা রে বাবা, ই বুরকার ভিতরে গরমর মাঝে কেনে ঢুকছো? ইয়াল্লা গো, মইজি রে গো, মইজি, না বুঝিয়া মউয়া দিয়ার, তুমি তো অত সময় গেলে তুমার তানও মাইর চলের গিয়া। আমিও কইতাম পারি না যে আমি অখনো যে হউ গলায় মাতরাম, হউ স্টাইলে চলরাম, বুঝছো নি? আর ইখান যে হরাইছি, হরাইছি না, ইখান আমার মাথাত। আর ই বেটি কুকে? তাই নি, আস্তে আস্তে জানবা। পয়লা যদি এক লগে যদি এক মুগো আয় যদি কইলাই, তাইলে তো সমস্যা। এক দাপ এক দাপ করিয়া জানো। কুন কাম রঙ্গাইয়া আইছে তুমার বইন ফুতে? জিকা করো লগর ইগু বেটি না বেটা? আচ্ছা, তুমি বনো, আমি জিকাইরাম। ও মনাই, ও বাবা, সোনা ফুত আমার, ই কে লগে বাবা, কস না কেনে? আর মুখখানতা তুলবার লাগি ক না, বেটা তোর লাখান। ইয়া আল্লাহ রে গো মইজি, আস্তে আস্তে সবতাও দেখবায় নে, ইউরা তারা দেখেন। না রে বাবা, তুমারে বিশ্বাস নাই। দুই দিন বাদে বাদে নানি আমার বাড়িত আইয়া আমারে ফাঁসাইয়া থুইয়া যাও। কার ফুয়া না ফুড়ি লইয়া আইছো দেখাও। আচ্ছা রে বাবা, কও এবলা মুখখানতা তুলতো। আচ্ছা রে গো মইজি, চিল্লাইও না। এরে, শার্টর কান্তা তুলা দেও। ইতা কিতা কও তুমি? হায় রে হায়, আমি উঠিয়া কইছি শর্টকাটে আগে তুমার নেকাব কান্তা তুলিয়া তারার মুখখানতা দেখাও। না, দেখাইতাম না আমি। দেখাই। ও দেখো চাইন। আচ্ছা রে গো মইজি উবা। দেখাইলে বাদে বেটি চলি যিবো। দেখাইলাম, যে তুতা বেটির। ও মাই গো, ই কে? ও শাবানা, দেখছাইন তুই চিনস নি কে? না, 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 আমার মাঝে তো ইলা কেউ নাই। ও মনাই, ই কে রে বাবা, কই থাকি লইয়া আইছো? আমারে তো কইতে দিতায়। আমি কই থাকি লইয়া আইছি, কার ফুড়ি লইয়া আইছি, কইতে দিতায় না নি? এর আগেও তুমি জান দুইজনে জামাই বউ লাগাইলা উলি। আচ্ছা, কইলা। কইরাম, হুনো। চোখ রাঙ্গাইও না, খবরদার কইলাম। চোখ রাঙ্গাইতো না তে কিতা করতো বেটা? কয়দিন আগে তুই গরু এগু চুরি করি লইয়া আইলে, পুলিশে আইয়া আমারে ধরিয়া লইয়া যারগি। অখন তুই আস্তা মানুষ এগু লইয়া আইছস, ফাঁসমু না তে নানি বেটা। অইছে, তুমি মাতিও না, আমি জিকাইরাম। আচ্ছা রে বাবা ফুত, ক চাইন গো, কার ফুড়ি লইয়া আইছো? ইয়া আল্লাহ গো, মইজি রে গো, মইজি অত দূর থাকি আইছি। যেছা রোগ ফুড়ি এগু তো লইয়া আইছি আনি। যেছা অত ইতা বাদে ভাইবা এনে কারে লইয়া আইছি, না লইয়া আইছি। অখন যে বারে যে চিল্লাচিল্লি লাগাইছো, মানষে যদি হুনে, তাইলে তো আমিও ফাঁসমু লগে, তুমি তাইলে ফাঁসবায়। এর মাঝে তুমার জামাই উঠিয়া কইরা, আমি কয়দিন আগে গরু চুরি করি লইয়া আইছি, অতা হুনাইরা। বুঝছো? আচ্ছা রে বাবা, অত কিচ্ছার দরকার নাই, তুই কইলা ইগু কার ফুড়ি। ঘরো যাই, ঘরো গিয়া ফ্যানর তলে বইয়া বইয়া, বুঝছো নি, আমার সসরাম ছুটের গিয়া। বইয়া বইয়া কইমুনে। তোরে ঘরো নেওয়া যাইতো নায়। ও দেখো দেন, কেনে? তোরে ঘরো নেওয়া মানে বিপদ। এরে, তারা ঘরো যখন আমরারে জাগা দিরা না, আইও আমরা যাই। কিতা মাতো আর কিতা কও, অতখান কষ্ট করিয়া বুরকা লাগাইয়া আইছি? আর আমার মইজির কথায় অখন আমি ইখান থাকি ফিরত যাইমু, জীবনে অইতো না, বুঝছো নি? আর তান তানো ঘরো হামাইতে অইলে আমার কুনু কৈফত দেওয়া লাগে না। আইও। এ শাবানা, শাবানা দেখ, তোর বইন ফুতে কিন্তু আরবার আমারে বিপদো ফালাই দে। চিল্লাইও না, চিল্লাইয়া তুমি আস্তা গাঁও ফুনাইও না। আও আগে ঘরো যাই দন, গেছে গি যেবলা কিতা করবায়? বিষয়টা ঘরো গিয়া বুঝি দন। ঘরো গিয়া বুঝতাম, দেখো কেন কয়দিন আগে আইলো, গরু একটা লইয়া আইয়া আমারে বুঝা বালাইলো, আইজকে মানুষ এগু লইয়া আইছে। কিতা করতাম যে তোমার চিল্লাইতে পারে না। আমারে কেউ ছইও না গো সজনী, সখী আমার উপায়। এই! গান গউরার ঘরে গান গউরা। তোরে কুন সময় ফোন দিছলাম রে? তুই অনে বারাইছস? বারাইতাম না তো কিতা করতাম? পেটরে তো আগে শান্তি করা লাগবো, পেট শান্তি, সব শান্তি, বুঝছো নি? এরপরে না বারাইতাম। এই, দিনো কতবার ভাত খাস? তোরে যেবলাই ফোন দেই, অবলাই খালি ওয়েটিং। তুই খালি ওয়েটিংয়ে আর খাইন্নে আছস না কিতা? খালি ফোনে আর খাইন্নে? ও চেয়ারম্যান সাব, আপনেও ফোন দেওয়ার সময় পাইন না। আমি যে সময় ভাত খাওয়াত থাকি, অউ সময় দেইন ফোন। যে সময় তাইর লগে মাতো থাকি আমি, অউ সময় দেইন ফোন। কউক্কা চাই, আমি কিতা করতাম, হ্যাঁ? এই সময় আমি বিজি থাকি তো, বিজি, ইজির মাঝে বিজি থাকি। ওই দেখো মাতে দে। এই, তুই কিতা আদিল কিলা প্রেম করছস? আর দুনিয়াত মানষে প্রেম করে না কিতা? দিনে রাইতে মাতা লাগে নি? দে, তোর প্রেমিকার নাম্বারটা দে, আমি 2 মিনিট মাতি তাইর লগে। ও চেয়ারম্যান সাব, প্রেমিকার নাম্বার টাম্বার নাই তো, মার নাম্বার, মার মোবাইল নিয়া লুকাইয়া মাতে আরক বান্ধবীর বাড়িত গিয়া, বুঝছইন নি? এখন যদি আপনে ফোন দেওয়াত যাইন, ধরা খাইবো, লগে আমিও ধরা খাইমু, বুঝছইন নি? আমার লাইফটা নষ্ট করইন না যেন আপনে। আচ্ছা রে রুনা, তুই যতখান মনে কর মাত আর প্রেম করতেই থাক, তুই যেবলা আদিল কিলা প্রেম। জি, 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 আদিল কিলা। এখন দূরবীন কই? দূরবীন? অত দূরবীন, আপনার চউখর সামনে দূরবীন। তো দূরবীন নু গাত ফাতানি লাগবো। কেনে, কার কিতা অইছে চেয়ারম্যান সাব? তে হুন, কটাই মিয়ার বউ ভাগিয়া গেছে গি। এর লাগি তোরে কইরাম, তোর দূরবীনটা এমন ভাবে গাত ফালা, দেখ কুনভাবে কটাই মিয়ার বউ গেল, কার লগে গেল। এর লাগি তোর দূরবীনের প্রয়োজন। চেয়ারম্যান সাব, আর বুঝানি লাগতো নায়, আমি বুঝিলিছি। আমার যে দূরবীন, মতই দূরবীন যেটা, ইটা আজকে টার্গেটো ফালাইরাম। কার বাড়ি গেলা, কুনানো গেলা, কেমনে গেলা, আমরা গাঁওত না অন্য গাঁওত, না লাগা গাঁও, লাগা গাঁও, সাত গাঁও। এই দূরবীনের পাওয়ার এমন পাওয়ার, টাওয়ার আপনার, বুঝছইন নি? সাতটা গাঁও পর্যন্ত এ তুকাইয়া বার করতে পারে। এই শক্তি আছে এই দূরবীনের, চিন্তা করবা না আপনে। অইছে, বসিয়া গুনানের। আগে কাম কর, দেখমু নে কিজাত কাম করস। করমু ইনশাআল্লাহ, বালা কাজ করমু, বুঝছইন নি? তে যাই গিয়া না। এ হুন, হুন, হুন। কিবায় কই যাস? বাড়িত যাই, আর মোবাইলটা লই আই। মোবাইলের দরকার নাই মে। তুমি ওবায় যাও। মোবাইল? ওবায় যাও, ওবায় যাও। যেবায় কইছি ওবায় যাও। মোবাইল ছাড়া তো আর আমি যারাম বাড়িত, আমার যাও, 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 যাও। তুমি জানো না রে প্রিয়, তোমায় কত ভালোবাসি গো, মনের ভিতর, ইয়াল্লা, ইয়াল্লা, ই গুলাম বাচ্চারে কই পাইতাম দেখরায় নি, কটাইয়ে ইবায় পার না বউ তুকাইয়া, আমি আমার গুলাম পাইরাম না। দেখো যাইন, কই পাইতাম কই। ও বাবা! কিতা রে, ও কেমিকল ফুয়া, কিতার লাগি গুন্ডি রে? গুন্ডিমু না নি তে, কই থাকো, কুনানো গুনানি থাকো, তুকাইয়া পাইরাম না সারা গাঁও তুমারে। কেনে তুই আমারে তুকাইতে কেনে? আমি জানোস না কটাই ভাইর লগে আছি। খালি কটাই ভাইর লগে, কটাই ভাইর লগে। আস্তা দিন খালি অনো অনো থাকো, বাড়িত যাওয়া লাগতো না, মাইজিয়ে তুমারে তুকাইরা। লেম্বু ফুয়া, বাড়িত গেলে তোর জ্বালায় বইতাম পারি না। আর বারা বারইয়া গেলে তে হুয়াক বাইয়া পড়ি যার নি তুমার মার আর তুমার। অখন আমার আর হুয়াকর দেখানি দেখা লাগে, তুমার বউয়ে তুমারে পিটবো নে যাও। অইছে, উঙ্গা নুন গড়া ফুয়া, টিমিস টামিস আর মাত মাতিও না। অখন ডাকরায় নি, তুমি অন্য বায় যাইতায় বারইছো। কুন নিয়ে তাও আমার লগে বাড়ি। তুমার লাখান আমি তো বেটাইন লাঙ্গুলি না, যেন গাঁওত খালি বেটাইন্তর লগে খালি চক্কর দিতাম। আচ্ছা যাও, তুমি অখন বাড়িত যাও গিয়া, নাইয়া অইয়া না, ভাত চাইরটা খাইয়া ঘুমাও গি যাও। মাইজিরে কইও আমার একটা কাম আছে, আমি বিয়ালে আইমু, আমারে তুকাইতা না। তোর কাম কিতা রে? ও গিলাম, আর কিতা কইলে আমি বেটাইন লাঙ্গুনি, দেখরায় নি, এক জাত বেটিন্তর লাখান যে খালি বাইরম বাইরম করে, এত সময় জানে কয় কিতা জানে, লাঠি বুয়াইতাম তার মাথাত একবার ডাইরেক্ট আলুত মগজো হামাইতো। অত পাকনামি মাত না, আমি যেখান কই ওখান হুনবে। তুই দোকানো যাইতে, বাবার লাগি একটা সলই লইয়া আইতে, আর দুইটা বিড়ি, 10টা টেকা পকেটো আছে, আর 1টা টেকা নাই রে ফুত। জি না বাজান, অইতো না, আমার জরুরি ইম্পর্টেন্ট খেলা আছে, আমি খেলাত যাইতাম। তুমি আস্তা দুনিয়া গাঁও মরিয়া আইলায়, সলই আর কিতা লইয়া আইলায় না কেনে তুমি? এখান কথা কইলে হুনে না, বেফাত্তি আসর বাচ্চা জানো, লাখর নানি, তোরে কিতার লাগি, আমি তোর বাপ নানি? ও, তে আমি তুমার ফুয়া নানি? তে ফুয়া তে আমার কথা তুই হুনতে নানি? তে তুমার ফুয়ার দুঃখ কষ্ট বুঝতায় নানি? ইয়াল্লা, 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 জানো, লাখর গতে নার কইন্যা ফুরি গো, তুমি ফুয়া নইয়া ফুরি অইতায়। টেকা ফুরি অইলে তো আমার জামাই থাকলো না, বিয়া। ঠিক আছে, বন্ধ কর। আমার কমলার লাখান ঠোঁট দি অখন দেখছো নি, তাবা মারি ফুলাই দিছইন। ও দেখবা নি, আমারে মারতো না নতার লাগি, আমি বেটা এগু দল মু দরিয়া করে বিয়া বইয়া বাগিয়া যাইমু গিয়া। বেটাইন ধরিয়া যাইমু গি। যা, আধা বেটি, আধা বেটা, তুই অকল দে, তে তুমি বেটাইন্তর লগে লগে যাও না, বেটাইন লাঙ্গুনি বেটা, আস্তা দিন থাকো। ও, এ আমার ফরন, এ আমার ফরন কটাই, তুমার সমস্যা নি, এত বাড়িত আছো। দিন আমি যাইতাম না, ওরা। হ্যাঁ, বাবা। কদুর, কদুর লাত মারি ফাটাইলিমু কইয়া দিলাম। বাবা, আমি পারতাম না যাইতাম, বাবা, হ্যাঁ? তুমি হরো, না, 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 আমার কথা হরো। চিনস নি? কিতা বে? অখন তোর মারে কইবো, বাদে গিয়া কইবা, খালি তোরে আমি ফিটি, তোর মায়ে লাগাইবো আমার লগে। তুমি ফিটিত কুল বান্ধিয়া দাও, তোমার ফিটি তো রইছে, আমার হরো। ওয়া, ওয়া, তোমার বুড়াই লাগছে। ওয়া, না, না, আমি পারতাম না। আরে, আমার তো সিঙ্গল আছে, দেখরায় নি। না, আরে। সব তো বুঝলাম রে বাবা। তুই যদি আবিয়াতি বেটি লইয়া আইতে, তে না আমি বিয়া পড়াইয়া দিলাইলাম নে। অখন তুই লইয়া আইছস আরক বেটার বউ, আমি কেনে কিতা করমু রে বাবা? আমি আরো বিপদো পড়মু। হুনলায় নি মইজি, হুনলায় নি? ওবা, তুমারে কিন্তু আমার গার্জিয়ান মনো করি। আমার তুমি জানো, বাবাও নাই, মাইও নাই। আমি কিন্তু দুখ সুখ পাইলেও আমি কিন্তু তুমার বাড়ি দৌড় তুলি আই। চুরি করিয়াও আইলে তুমার বাড়ি আই, আই না নি? আও, আও। অখন মানুষ একজন লইয়া আইয়া বিপদো পড়ি গেছি, অখন তুমি জানি কিতা আমার বিপদ থাকি উদ্ধার করতায় না নি? এরলাগি কিতা বেটা তুই বিয়াতি বেটি লইয়া আইতে রে? যদি বেটি আবিয়াতি থাকতো, তে না তোর লগে বিয়া পড়াইয়া দিলাম। ইতারে বাবা বউত ঝামেলা আছে। হাছাউ রে বাবা, সোনা ফুত লইয়া যাগি, যার বউ তার গেছে না গছাইয়া দো। তুই তো বুঝরে না রে বাবা, কোর্ট কাছারি, পুলিশ মামলা, ইতা যে ডর করে, হুনলে তোর মউয়ায় অখনো ডরায়। আমি রে বাবা এখনো পুলিশ ডরাই, পুলিশ দেখলে আমার আতে দয়া আটে খালি তরতরি করে রে বাবা। ইয়া মালিক, ইয়া মালিক, মইজি, মউয়াজি, দুইজনে ডরাও। হুনো, ইখানো ডরর কুনু কিচ্ছু নাই। তুমি ইতান এক কাম করো, ইখানো কেউ জানতো না, ইনো তো আমরা ঘরর ভিতরে কাম সারিলিমু। মউয়াজি এক কাম করবা, তুমি কাজিরে এগু ফোন দেও, আগলো সরে কাজিরে আনবা, আনে যেছা মুল্লারে আনিলাও, আমরা বিয়াটা অইগেলে নি আমরা ঢাকাত যাইমু। বুঝছি রে বাবা, তুমি ঢাকাত যাইবায় গি। তুমি ঢাকাত গিয়ালে পুলিশ আইবো আমার বাড়িত, আইয়া আমারে বান্ধিয়া লইয়া যাইবো। হি, তুমি অখনো গিয়া হচ্ছে মনর সুখে সংসার করবায়, আর আমারে পুলিশে লালঘরো নিয়া হারাইবো। হে রে রে ফুত, হাছা কথা তোর মউয়ায় কইরা। তুই যদি বিয়া করবে, তে মইজিরে কইলে না কেনে? মইজি অখনো তো বাইচ্চা আছি, তোর লাগি কত সুন্দর এগু বউ আনলাম নে। কিতা গো, তুমি মুখ মুড়া মারলায় না কিতা? মুখ মুড়া মারলাম কই, সেপ ফালাইছি গো। তুমি সেপ ফালাইতা কেনে? আমার কথা কিতা তুমার পছন্দ লাগের না নি? এরে, আইও আমরা ইন থাকি যাইগি। হাছাউ তো বেটা, বেটি অখনো যে গাতগাতি করে, কিলাখান তুই সংসার করিলিবে? হুন রে বাবা, আমার কথাখান রাখ। বেটিগুতারে যার গেছ তনে আনছত, তার গেছ তনে নিয়া দিলার। গরে মউয়াজি, এই বিয়াদবর বাচ্চা, এই, অখনো আমার মউয়াজি, মইজির উপরে আমি কুনু কিছু মাতি না। তুই কেনে মুখ মুড়া মারলা কেনে গো? হে? যেমনে গুলমু ফাওর জুতার এমন বাড়ি জানি বাড়ি, আমি চপ্পল দিমু, যদি দাঁত চপটি ফালাই দিমু। খরাবর বাচ্চা কানোর। তোরে আনিয়া ওরা আর বিপদর মাঝে পড়ছি। মুখ সামলাইয়া মাতো। আমি কইছি নি আইতাম, তুমি আমারে বুদ্ধি বাদ্দি দিয়া আনছো কেনে? ভালা অইছে। শাবানা, দেখছো নি, বইন ফুতে কি জাত কাম বাড়াইছইন, হি? বেটির তুতার সামনে অখনো টিকা যার না, বাকি জীবন তো পড়িয়া রইলো। ওই আও, কিতা লাগি আইতাম তে, কও? ও ভাই, আও আমার লগে। হায় আল্লাহ, তুমার জ্বালায় আর বওয়া গেল না। এই। বুড়ায় ইতা আমারে কিতা হুনায়? ইয়া মলি, যেমনে মারমু, খরাবর বাচ্চা, বক্সিং একবারে রক্ত। এরে, আমারে গাইল লইবা না কইয়া দিলাম। খানির লগে খানি নাই, কুন্তার লগে কুন্তা নাই। আমারে কথা হুনাইরায়। ও আল্লাহ গো, ও সোনার মাই গো, হুনরায় নি তান মাতে রে। তুই আসলে একটা বাদ বানা। তোরে উঠিয়া কইছি, তারার সামনে সুন্দর করি মাতিতে। তুই কেনে বাদ ব্যবহার করস কেনে গো? তে তুমার চাচি কিতা লাগি উঠিয়া কইন? চাচি নায়। কিতা অইছে তে কও এবলা? ই তুকাইরায় কিতা? মামা। একটা পাতলা সিংলা তুকাইরাম। তুমি পাতলা সিংলা দি কিতা করতায়? তোরে এক চুপ ধরতাম, হি? তোর বইন ফুতে কত বড় কাম করছে, আমার বাড়িত বেটি লইয়া আইছে, হি? কি জাত মাত মাতের বেটিয়ে? আমার ফুড়ি ভাতিজির মাঝে ইলা কুনুগু আছে নি ইলা মাতে? আচ্ছা রে গো বনো, আফত বুঝাইয়া বিদায় করা লাগে। ই যদি উলি করো, তে আফত বিদায় করমু কিলা? বিদায়? আইজকেউ তুই বিদায় করবে। আর নাইলে বিকালে তোর ফিরিত নানি খুব খারাপ অইবো, খুব খারাপ অইবো। তুমি তো চিনো, চিনো, আর চিনো কিতা? এই, বেশি মাতিস না, তোর বইন ফুতক আগে বিদায় কর। বিদায় করমু নে আফত। আমার নানি অতটা হুনার টাইম নাই, আমারে বাড়িত লইয়া যাও। এই, এই। বাড়িত লইয়া যাও, আমি তো থাকতাম না। এ রে, রে, কিলা মুখ, আটা, আটা, দেখো, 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 মানষে হুনবা, মানষে হুনবা, আটা। হুনতা মানষে, বাড়িত আনো কেনে আমারে? এই, ও, এই। নুনুর আব্বু, ইয়াল্লা, ইয়াল্লা। নুনুর আব্বু কই বা? ও, নুনুর আব্বু। কিতা বে, মতই কিতা করে, ভালা আছস নি? মনাই? ও। তুমি না কারা নিবে? ও মনাই, লগে কে তে? লগে কেউ নাই, বুঝছো, আমরার মেহমান, মেহমান, উবাই, উবাই, লগে কেউ নাই, মেহমান, ইবাদি যাইস না। মতই কুন সময় আইছো বা? ও আইছি বা। ও, নুনুর আব্বু, ই কে বা? ই কেউ নায় রে বা, ই তার বউ। ও, এ মনাই, মনাই, তুই বিয়া করছস? ইয়া মালিক, ইয়া মালিক, আল্লাহর গজব পড়ুক তোর উপরে, টাটা করি মর তুই। তোর বউরে আমি দেখতাম না, তে কে দেখতো বে মনাই? আরে বা, মতই দিয়া মানে উলি দেস কেনে? সমস্যা নাই রে বা, ইগিয়ে কেউরে কইতো নায়, ইগু আমার ভাতিজা। ও বেটি, মুখখান দেখাইলো। লও খবর, ইগু তো দেখি কটাইর বউ, অত পাইলিছি। ও মতই, হ্যাঁ, কিতা চিন্তা করো, দেখছত নি তে? ও না, চিন্তা করা মখা নয়, খুব সুন্দর বউ, বিউটিফুল বউ। আচ্ছা, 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 এর চাচি তা করে কইছস না? কেনে? তুই কিতা বাগাইয়া বিয়া করছস নি? কইতাম ওরে না। বাবা, অতটা বুঝাত যাইও না, কুনু দরকারে আইছো নি? দরকার যেটার লাগি আইছলাম, ইটা মোটামুটি শেষ। আচ্ছা রে পুত, আচ্ছা, তে যা, কেউর লগে কুন্তা মাতিস না, যা। আচ্ছা, না, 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 আব্বু, আছে নি 200 টেকা? পরে নিবে নে রে বা, মতই পরে নিবে নে, অখন ঝামেলাত আছি। দেখি রে মনাই। বাবা। ও বেটা পুত, আমার কথাখান হুন। তোর বাক্সটা লইয়া রে বাবা, বারাই গিয়া বইস না, বুঝছত নি? আর তোর বাক্সটা লইয়া কুনবায় যাইতে আহি, বুঝছত নি? আমরারে আর বিপদো ফালাইস না, আর বিপদো ফালাইস না রে। ফুয়া ইগু আছে খালি তালে তিল করা। আমারে বিপদো ফালাইতে। কিতা গো? হ্যাঁ? আমারে অপমান করাইবার লাগি অনো আনছো নি? কিতা অপমান? ও তুই খাড়া খাড়া অপমান অইগেলে নি? কিন্তু তোরে লইয়া আই আমি আরো তিন মুসিবতর মাঝে পড়ছি। যা ঘরো যা। না, আমি ঘরো যাইতাম না। তে তুই কই যাইতে? আমি যাইতাম গি, আমারে লইয়া নিয়া দিয়া। হে বেটি, তোরে লইয়া যেহেতু আইছি, আমি লইয়া গিয়া কিলান নিয়া দিয়া আইমু। লইয়া যেহেতু আইছি, এক দিক লাগাই দিমু। যা, তুই ঘরো যা। ওয়াল্লাই, কুন মুসিবতর মাঝে পড়লাম বা শুনাই। হায় রে হায়, হায় রে, মানুষে বাগাইয়া বিয়া করলে অউলা সমস্যার মাঝে পড়ে নি? যদি না বিয়াতি অইতো তে এক কথা, বিয়াতি আনিয়া বড় এক মুসিবতর মাঝে পড়ছি। পলা আনিলছি শখর ঠেলায়, অখন বুঝরাম আটুর উপরে সসরাম ছুটে। কিতা কথা? না, ঘরো দি যাই। দেখি ব্যবস্থা করতে। ও কটাই ভাই, কটাই ভাই। কিতা রে? ও, ইয়াল্লা, তুমি কই আছো বা? না, ওই তো, এরে, ডিম একটা বাজি করে তাতলাম, হারছিলাম আজ লাগিয়া, বুঝছো নি? এরে, ডিম বইছি রে ভাই, অই গেছে তো হান্ড্রেড, পারলাম না, তিন বেলা খাইলিছি। আচ্ছা, আমি আইছি যে কারণে, ও বা, তুমার বউর সন্ধান পাইছো নি? না রে ভাই, বান্দির সন্ধান পাইছি না। আচ্ছা, তুই কেনে আইলে, কুনু দরকার নি? আরে বাবা, আমি আইছি মনর দুঃখে, কই তুমার ই কষ্টর মাঝে থইয়া ঘরো বইতাম পারি না। আর 500 যে কাইল দিলে, আরে রইছে নু 500? আচ্ছা রে ভাই, দিবে না, ইতা লাগি সমস্যা নাই। ও মন্তেজ আলী, তুই রানতে পারস নি? আগে রানতাম পারতাম রে বো, অখন চা ছাড়া আর কুনটাও রানতাম পারি না। দে রে বালা বেখামা, ইতা কিন্তু আমি আর বালা রানতাম পারি। অয় নি, তে তো বালা। ও কটাই ভাই, তে আইজকে আর কিতা কিতা রান্দিলাইতে? আমি নি, এরে হুনো, ডিম একটা রে নানি হান্দেশ বানাইছি, আর ভাত রে খিচুড়ি বানাইছি, মজা করি খাইমু। তে তো বড় বালা বা, তে এক কাম করো, বেটির আশা ছাড়িয়া নানি অলা একলা একলা রান্দিয়া খাও, বালা ও লাগবো। আচ্ছা, তুমার বেটির সন্ধান মিলি গেছে ভাইজান। কেনে অইছে তুই? সন্ধান কেনে অইছে? ই হারামজাদি কিগুর লগে ভাগছে? আর কেগুর লগে যাইতো রে বাবা, তুমার বেটি ভাগিয়া মনাইর লগে ভাগিয়া গেছে। হ্যাঁ? ই কিতা কস? এ মতই, অখন ইতা কই আছইন? ওরে বাবা, ঠিকানাটা আগে দে। দৌড়িয়া গিয়া বান্দিরে আগে বান্দি। ঠিকানা আমরার বাড়িত বা। রমজান আলী বেটার বাড়িত উঠছইন মনাইয়ে। দেখরায় নি, ইতা আমরার গাঁও, তার আমরা সারা দুনিয়ায় তুকাইরাম। ওই রে মন্তাজ, আগে ওতারে গিয়া ধরি। ইলান তুমি যাইও না রে বা কটাই ভাই। ই কিতা কইবি? তে কিলা যাইতাম বেটা? পুলিশ ফালিশ লইয়া নি? ওরে বাবা, পুলিশ আর ফালিশ লাগতো না। চেয়ারম্যানে ডাকাইয়া ওতারে বাড়িত নিছইন। তুমি তাইন আইও চেয়ারম্যানর বাড়িত। ওই চেয়ারম্যান, খাড়া, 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 আমার লাঠি চালু। আরে বাবা, আর ফাল্লাই না। আরে বাবা, যে কষ্ট কররা তাইন দেখরায় না। টেকা আছে নি 500? না, আমি আইছি আর 500 লাগি। আইও, বাড়ি হ্যাঁ? খাড়া বেটা। এই, আয়, আয়। নিচে, নিচে। বেইমানির গুড়ি, বেইমানিরে বাঁচাও। জামাই বেটা, ইতা কিতা কইরা? কিতা কইতা বেটি? কিতা কইতা, হ্যাঁ? গোলাপর গুড়ি। কিতা বা? তুমি তাইন যুদি খালি মাততে থাকো, তে আমার ইনো আইলা কেনে? তাইলে তুমরাউ সমাধান করিলাও। না, না, চেয়ারম্যান, তুমি সমাধানো যাও। যাইতায় কিলা বা? দেখো নায় নি, তারা কিলা হালত লাগাইছইন। চেয়ারম্যান রে বা, জানর জ্বালায় মাতরাম, বুঝছো নি? আচ্ছা, আমি আর মাতরাম না, তুমি মাতো। এই বেটা মনাই, তুই ক চাইন, কটাই ভাইর বউরে বাগাই নিলে কেনে? চেয়ারম্যান সাব, বেয়াদবি মাফ করবা, আমি যা মাতার হাছাউ মাতিলিমু। আমি তানরে বালা পাই, তাইনও আমারে বালা পায়। কারণ আমরা পরিস্থিতির শিকার। এছাড়া আমরা কুনু উপায় আছিল না, তার লাগি আমরা ভাগিয়া গেছি দুইজন। ও আমার ভালোবাসা রে, এই, কিতা রে? এই হারামির ফুড়ি, তুই অলা আমার কইলজার মাঝে কাঁটা দিতে আসলে নি? কটাই ভাই, কটাই ভাই, আমারে মাততে দেও, তুমি অত চাইন্নো না। কিতা গো, তুমি কটাই ভাইরে থইয়া তার লগে গেলায় কেনে? তে আমার কথা হুনউক্কা, আমার মা লুভি, আমার বয়সেদি না চাইয়া তাইন টেকার লুভে বুড়া বেটার গেছে বিয়া দিলাইছইন। ও হুনলে নি মন্তাজ আলী, হারামজাদির ফুড়িয়ে কিতা কইলো? আমি বুলে বুড়া, এই, আমি তোর হুরু অইমু না নি, হুরু অইমু? ইস বা কটাই ভাই, আমারে মাততে দেও না কেনে? কিতা গো, আর কুনতা তুমার কওয়ার আছে নি? আপনে একটু চিন্তা করি দেখউক্কা, আমার বয়স 23, আর আমার মায় যার গেছে বিয়া দিছইন, তানর বয়স 50। তানর লগে বিয়ার অইগেছে আমার 3 বছর, এখনো বাইচ্চা কাইচ্চা কুনতা নাই। তে আপনে কউক্কা, তানর লগে আমি সংসার কিলা করতাম? বুঝছি, ইতা আমরা গার্জিয়ানের ভুলের লাগি ইতা অয়, কারণ আমরা ফুরি ভাতিজি বিয়া দিতে খুজি না পাত্রের বয়সটা কত। আমরা টেকা দেখলেউ বুড়া দামাইর গেছে ফুরি বিয়া দিলাই, ঠিক। ফুরি ভাতিজি বিয়া দিলাই, কিন্তু টেকায় তো সুখ দিতে পারে না, ইটা আমরা চিন্তাই করি না। ও চেয়ারম্যান, আমি যা বুঝার বুঝিলাইছি ভাই, তাইরে জিকাইলা তাই আমার সংসার করবো না করতো না, বুঝছস? কিতা বা, তাইর মাতে কিতা বুঝলায়? আচ্ছা গো, তুমি কিতা কটাই ভাইর ঘর সংসার করতায় নায় নি? জি না, আমি তান লগে থাকতাম পারতাম না, তানর সংসারও করতাম পারতাম না। আপনারা আমারে মাফ করি দিলাইবা। ও মন্তাজ, ও কিতা কইলো রে হারামির ফুড়িয়ে? মন্তাজ রে, ও মন্তাজ, ও বুলবুলিরে কিতা না খাওয়াইলাম রে আমি, আর কইলো কিতা মুখর মাঝে, হারামজাদির ফুড়ি, বেইমানির ঘরর বেইমানি গো। বাবা, বিচার অর না, মাতিও না। হুনো বা, কেউ যদি তুমার সংসার না করতে চায়, তারে জোর করে সংসার করাইতা পারতায় নায়। ওই চেয়ারম্যান, জোরে কেমনে করাইমু? লাগতো নায় আমার। তাই তাইর মতো থাকুক। হুনো, খালি ফুরি ভাতিজি বিয়া দিলেই অয় না। দামান্দর বয়স কত, ফুরির বয়স কত, ইটা বিবেচনাত আনা লাগে। বেশি দূর, বেশির মাঝে বেশি অইলে 4-5 বছর বেশকম অওয়া লাগে। ডাবল বেশকমর মাঝে বিয়া দিন না। ইটা সবটা বুঝা লাগে, আর বুঝা শুনিয়া বিয়া দেওয়া লাগে, বিয়া করাও লাগে। বুঝিলাইছি চেয়ারম্যান, টেকায় মানষরে সুখী করতে পারে না। তাই যার লগে প্রেম ভালোবাসা করছে, তার লগেউ থাকুক, যাই যাও গিয়া।